హలో గైస్, ఈరోజు మనం ఒక డిఫరెంట్ టైప్ ఆఫ్ రెస్టారెంట్కి అయితే వచ్చాం. అదే రైల్ కోచ్ రెస్టారెంట్. ఈ రెస్టారెంట్ రీసెంట్గా విజయనగరం రైల్వే స్టేషన్ కింద అయితే ఓపెన్ చేశారు. స్టేషన్ నుంచి బయట రాగానే లెఫ్ట్ సైడ్ అయితే ఇది కనిపిస్తుంది. వీళ్ళ దగ్గర టిఫిన్స్ అయితే మాత్రం మార్నింగ్ నైట్ కూడా ఉన్నాయి. నైట్ 2 వరకు కూడా అవైలబిలిటీలో ఉన్నాయి. పదండి లోపలికి వెళ్ళి చూసేద్దాం. వీళ్ళు ఒక రైల్ బోగిని తీసుకుని దాని ఇంటీరియర్ మొత్తం చేంజ్ చేసి ఇలా రెస్టారెంట్కి అయితే మార్చారు. చూస్తాం కదా ఇంటీరియర్ అయితే ఎలా ఉందో. సిట్టింగ్స్ అన్నీ కూడా చాలా నీట్గా చేశారు. ఒక లగ్జరియస్ ట్రైన్లో ఉన్న ఫీలింగ్ అయితే వచ్చింది చూస్తుంటే. చూసారు కదా, ఇది ఏదో ఏసీ బోగిలో కూర్చున్నట్టు. ఇక్కడ చూస్తే బయట విజయనగరం రైల్వే స్టేషన్ బయట నాకు ఒక ఓల్డ్ ఇంజన్ అయితే బయట డెమోగా పెట్టారు డిస్ప్లేకి. మేము వెళ్ళిన టైంకి అయితే ఈవినింగ్ అయిపోవడంతో పెద్దగా ఏ ఐటమ్స్ లేవు. బిర్యానీస్ అండ్ ఫ్రైడ్ రైస్ ఉందన్నారు. మేమైతే ఒక మొగలై బిర్యానీ ఆర్డర్ చేసాం. నేను చాలా ప్లేసెస్లో మొగలై బిర్యానీ తినడం, కానీ ఇది మొత్తం చాలా నీట్గా ఉంది. మీకు తెలిసి ఇలాంటి రైల్ కోచ్ రెస్టారెంట్స్ ఎక్కడెక్కడ ఉన్నాయో కామెంట్ చేయండి. అలాగే ఈ వీడియో మీకు నచ్చినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.